지금 내 왼손에 들린 250g 분유로 이두컬 12개 3세트 웜업으로 진행하고 사실 이따 집에 가서 엄마랑 하체하기로 했어요. 아, 나와보세요. 빨리 육아 퇴근하기 전에 본 운동 조져야 해요. 근데 왼쪽이 어디였죠? 다들 집에서 코골이 ASMR 틀고 자는 거 아니야? 난 아빠 코골이 소리로 매일 잠든다. 진짜 프로 수면 유튜버야. 5회 조회수 올라간다. 근데 코골이는 컥컥컥컥 소리가 맞지요?